มื้อนี้ผู้ข้าได้มาสกลนครเด้ มาหนองหานมื้อนี้ นี่ก็เฮือเด้ เฮือเพิ่น เฮือนักท่องเที่ยวเพิ่นเด้ อันนี้ เฮือท่องเที่ยว เฮือยาวๆ คันใหญ่ ไปเที่ยวหนองหานเนาะ ไปดอนสวรรค์ว่าง่าย เฮือนี่แล้ว แต่คันใหญ่ๆ บ่แม่นเด้ ลำน้อยนี่เป็นเฮือเขาเจ้าไปฟิตเบ็ดได้ ถามเขาเจ้า เฮือลำน้อย เขาใช้เฮือหางได้ ไปฟิตเบ็ด ผู้ใดการหนองหานบ่ได้ บริเวณนี้ก็คือเป็นหน้าโรงพยาบาลได้ หม่องนี้ ตึกโรงพยาบาลสกลนคร นี่คือหนองหาน หนองหานแล้วก็ พอเห็นแต่ไกลมันก็เป็นสระพังทองเด้ อันเซิงหน้านี่ไปกับศาลานี่ก็สองสามหลัง คือเป็นท่าเรือไป เพิ่นรับไปเที่ยวดอนสวรรค์ หม่องนี้ นี่อะหนองหาน สกลนคร แล้วหม่องนี้เป็นสถานที่ท่องเที่ยวหม่องหนึ่ง กว้างโอว่าได้แถวนี้ ตอนเช้ามื้อนี้ผู้ข้าพาเมียผู้ข้ามาหาหมอโรงพยาบาลเนาะ สกลนคร เพิ่นเป็นมะเร็งนะ มาเอายาประจำเดือนว่าง่ายๆ นี่ ในโรงพยาบาลสกลนครนั่นนี่ นางสุชาดาเพิ่น เมียผู้ข้านี่ล่ะ นี่ก็คือนางว่ายืนเว้ายืนจานี่อยู่หน้าโรงพยาบาลสกลนครหนองหานเนี่ย หนองหานสกลนครนั่นนี่ นี่แหละหนองหาน ไผบ่จักผู้ข้าพามาเบิ่งหนองหานมื้อนี้ บรรยากาศก็อิงติ่งอยู่เด้ บ่มีลมเด้มื้อนี้ ลมบ่มีมื้อนี้ น้ำก็แห้งอยู่เด้ น้ำหนองหานบ่ได้หลายเด้ มันหน้าแล้งเดือน 5 เนาะ มาเดือน 5 มันบ่แม่นยามฝน เขาเจ้าดัดแปลงใหม่เด้ สถานที่นี่ก็นี่บ่ได้คือเก่าเด้ แต่ก่อนตรงนี้มันสิมีศาลาได้หม่องนี้ หม่องนี้สิมีศาลาได้หม่องนี้ ศาลาคนมาพักมาเซาว่าง่ายๆ หม่องนี้ ศาลาเขาเจ้าทุบถิ่มเนี่ย เบิ่งแล้วนี่ หม่องนี้ เขาเจ้าเฮ็ดใหม่เป๊ะเติดหม่องนี้ เป็นโล่งๆ ได้ อันหม่องบริเวณหนองหานนั่นนี่ พุ้นก็เป็นสวน อันผาแดงนางไอ่ไว้พักพุ้น เป็นสวนของผาแดงนางไอ่อยู่หั่นละ รูปปั้นของผาแดงนางไอ่พักพุ้นเด้ นี่ก็คือเพิ่นทางเพิ่นเฮ็ดใหม่สายนี่ แต่ก่อนเป็นทางแดงเนี่ยหม่องนี้ นี่เขาเจ้าเปลี่ยนแปลงใหม่เป็นทางดำแล้วคักกว่าเก่าว่า บริเวณนั้นหนองหานสกลนคร นี่แหละหนองหานล่ะ ไผบ่จัก ผู้ข้าปานทองคำพาชม พามาชมหนองหาน จังหวัดสกลนครล่ะ อันนี้เป็นแบบนี้ล่ะ อันนี้คักเด้ เหยียบทางใดก็ทิวทัศน์งามว่าง่าย บรรยากาศโรแมนติก